হুনো না বা, ইলাখান খাইরায়। ঘরো বাজার উজার নাই, বাজার উজার আনতো না, ভাইয়ে চিটাগাং থাকি গরু একটা আনছে, ওগু বেচিয়া বাজার আনো। কানে দি হুনতায় না নি, কিতা যে কই, কিতা চিন্তা করো? চিটাগাঙ্গি ফুরি, তোরে বিয়া করার বাদে আমি বউত বড় গুনা করছি। চাইরাম আমি অখন সিলেটি কুনু ফুরি বিয়া করতাম। তোর গরুরও দরকার নাই, তোরও আমার দরকার নাই। অতা চিন্তা কররাম, তুই তো বুঝরে না। অত বুঝা লাগতো না, গরুটা বেচিয়াও গিয়া বাজারো গিয়া। কথা তো মন্দ কইছে না, সবতার বাদে আমি অইলাম গিয়া স্বার্থর পাগল। চিটাগাঙ্গি থাকউক আর সিলেটি থাকউক, মাল মারি দেই, ওগু নিয়া বেচিয়াই অই। তে আর বেশি সময় লেট করা যাইতো না, যাই গি। আচ্ছা, তুমি চিন্তা করিও না, যাও। যাও, যাও, গরু বেচিয়া আইমু, যাও, গরু আমার, যাও। আরে, খা, ইতা হউর বাড়ির গরু। আর কত? হ্যাঁ? জীবনে কিচ্ছুর ভাগ নাই। গরু একটা দিয়া তো আমারে বুঝ দিলাইলো। আচ্ছা, যাও, যা।